文編輯。世界核能協會估算哦，目前全球有40萬噸的核廢料，比2017年增加13萬噸，大多數攏暫時囥佇核電廠的附近哦。來看芬蘭哦，最近頭一擺公開一座囥核廢料的所在，𪜶共核廢料囥佇420公尺深的石頭下底哦。也毋過這款方法，敢有法度來減少環境的輻射污染哦。專家的看法嘛無啥相仝。大型的電火將研究下跤磅空照共光影影，佇塗跤400外公尺深的芬蘭安克羅核廢料儲存庫，是全球第一座核廢料存放地。有歐洲上大核反應爐的奧基洛托核電廠，就將核廢料囥佇遮。 Tarkoitus, että vuoden 2024 alussa niin meillä on valmius yhteistoimintakokeeseen, mikä tarkoittaa, että testataan niin kuin tuotantolaitteella tätä loppusijoitusjärjestelmää. Ja sen jälkeen sitten pikkuhiljaa, kun me on itse todettu se 安克羅儲存庫估算會容納6500噸的鑰，設置目標是欲將核廢料存放佇個長5公尺的特殊容器當中，閣用藍仔孔封住磅空。這個計劃佇2004年啟動，最後一部分工程會佇2024年動工。負責單位嘛表示，存放地點附近的核廢料污水，10萬年了後都無危險性，未來芬蘭人應安心啉。學者所批評計劃無重視核廢料會造成腐蝕的情形。 Monissa Euroopan maissa voi olla, että on enemmän sitten ehkä tämmöistä vastustusta ja kriittisyyttä, mutta pikkuhiljaa on alkanut asiat ehkä muuttumaan. 這幾年，部分國家開始考慮使用核能，避免製造閣較濟碳排。根據芬蘭能源貿易協會調查，68%芬蘭民眾支持核電，包含瑞典、瑞士佮法國攏經選好核廢料存放地點。毋過如何佮當地反對的居民協調是真大難題。環境學者會煩惱核能安全性佮核廢料輻射風險。公視新聞梁元編譯。